দিল্লির উপর আবারও চাপ বাড়ালেন মহারাজ প্রদ্যুত কিশোর দেববর্মন দিল্লিকে আবারও প্রেসার দিলেন মহারাজ প্রদ্যুত শুনুন বিশেষ বক্তব্য থাকুন নিউজ ত্রিপুরা ওয়ান চ্যানেলের সাথে শুনুন দিল্লির উদ্দেশ্যে তিনি কি বলেছেন তারপরে নিয়ে কিছু কথা বলবো আপনাদের সাথে मरने के बाद भी लोग बोलेंगे कि कुछ किया एज ऑपोजिशन एज रूलिंग वटेवर लेकिन हमको लॉन्ग टर्म एक विजन होना पड़ेगा पॉलिसी क्या है बजट क्या है और अगर प्रेशर डालना है तो हम सबको मिलकर एक साथ प्रेशर डालना चाहिए मैं दिल्ली में गया हूं मैंने बात उठाया है अगर आप हमको 100 करोड़ दे तो हम लोग जो एग्जिस्टिंग कीजिए उनको वीआरएस दे सकते हैं जब वो लोग वीआरएस लेंगे तो हम लोग नए यंग जनरेशन को और तो तो फर्टीज को चार्ज कर सकते और अगर प्रेशर डालना है तो हम सबको मिलकर एक साथ प्रेशर डालना चाहिए। मैं दिल्ली में गया हूं मैंने बात उठाया है कि अगर आप हमको 100 करोड़ दे तो हम लोग जो एग्जिस्टिंग कीजिए उनको वीआरएस दे सकते हैं जब वो लोग लेंगे तो हम लोग नए यंग जनरेशन को, को की चूज को चार्ज कर सकते और अगर प्रेशर डालना है तो हम सबको मिलकर एक साथ प्रेशर डालना चाहिए मैं दिल्ली में गया हूं मैंने बात उठाया है। कि अगर आप हमको 100 हंड्रेड करोड़ दे तो हम लोग जो एग्जिस्टिंग टीचे उनको बी दे सकते जब वो लोग बी लेंगे तो हम लोग नए यंग जनरेशन को, को की चूज को चार्ज कर सकते एजुकेशन स्कूल आज एडीसी में 18 स्कूल है जहां टीचर स्टूडेंट्स नहीं सकता है जिसके लिए आप स्कॉलरशिप दे सकता है जिसके लिए आप रोड बना सकता है उसके लिए हम लोग टीचर्स का सैलरी मिले ओनली फ्रॉम तो एजुकेशन टू करोड़ डेवलपमेंट फंड कार दिया था कि डेवलपमेंट का मनी आप डाइवर्ट करें सैलरी के लिए ये कोई जवाब देगा क्यों वो टीचर्स को नौकरी मिला विदाउट रिटर्न एग्जामिनेशन विदाउट इंटरव्यू क्यों मिला सब जानते क्यों वोट के पिछले गवर्नमेंट ने ये पॉलिसी बनाया मिसमैनेज किया We are all suffering Honorable Chairman, this is a very serious issue. Education is a very serious issue. And I think that we should forget our parties and think about our next generation. We should forget about our relatives, Anja, her uncle, her preview, and think about that poor child just for क्वालिटी एजुकेशन नहीं मिल रहा क्योंकि आज अगर इनको शिक्षा नहीं मिला कल इनको नौकरी नहीं मिलेगा कल ये पीछे ही रहेगा आए, जो आज मैं बोल रहा हूं मैं कल शायद नहीं रू इन सी में मुझे रहना भी नहीं क्योंकि हाथ को बांध के मुंह बंद करके मुझे यहां में काम नहीं करना लेकिन मैं बोल रहा हूं कि जो आज मैं बोल रहा हूं अगर हम स्ट्रांग नहीं हुए अगर हमने हमारे दिल में दया और हमारे सोच में बड़प्पन नहीं हो तो हम ले राजनीति करते रहेंगे हमारा सोसाइटी गरीब रहेगा और हमारा सोसाइटी गरीब रहेगा तो हम नीचे रहेंगे और हम लोग तो पूरा जिंदगी पावर में नहीं रहने वाले दिस इज माय हंबल सबमिशन आई एम एमटीसी केरल आई एम सॉरी आपको तो ज्यादा हेल्प नहीं कर पाता हूं लेकिन मैंने कोशिश किया मैंने सेठियों के लिए कोशिश किया सब के लिए कोशिश किया ट्रांसपेरेंसी लाने के लिए कोशिश किया लेकिन जितना भी करता हूं सिस्टम हमको काम करने नहीं देता और इसमें किसी को ब्लेम करने का दरकार नहीं तो तो house, है। वी आर बी ब्लेम हम लोग सब इन दिस हाउस प्योर शुड है यहां में कोई चेंज करने का कोशिश करता है और आप लोग हमेशा हमेशा सिस्टम को टेढ़ा करके कर हमको रियल लोगों तो तो को जो क्वालिफाइड लोग चांस नहीं कोई हमको हेल्प नहीं करने वाला कॉट इज नॉट गोइन टूर हेल्प अस बन इज गोइंग टू हेल्प अस बिकॉज आर नॉट प्योर थिंकिंग इज नॉट क्लियर एंड आर माइंड सड़प एंड दिस गोज एवरी वन सिटी और आउटसाइड मैं और ज्यादा दिन नहीं रहने वाला हूं

यंग लोगों को लड़का लड़की को जो क्वालिफाइड है उनका भविष्य को बर्बाद करके थोड़ा सा पैसा कमाकर आप पाप कर रहे हो और एक दिन ये पाप का हमको सबको भुगतना पड़ेगा और इस पाप में मैं शामिल नहीं हो सकता एबीसी हज रेज अ गुड इश्यू मार्केट के बारे वहां में विद्युत ने बोला वेरी वेल रेज लेकिन हम শুনলেন মহারাজ প্রদ্যুতের এক্সক্লুসিভ বক্তব্য আবারও দিল্লির উপর প্রেশার দিল্লির উপর চাপ বাড়ালেন মহারাজ প্রদ্যুৎ তিনি বলেছেন যে ত্রিপুরা রাজ্যে জন্য অর্থাৎ অ্যাডেসির ডেভেলপমেন্টের জন্য একশো কোটি টাকা চেয়েছেন দিল্লির কাছে এবং সবাই মিলে প্রেশার ক্রিয়েট করতে হবে যে প্রেশারেই মিলবে সমস্ত কিছু এবং মহারাজ প্রদ্যুৎ তার বক্তব্যে স্পষ্ট তুলে ধরেছেন রাজ্যের বাম ফ্রন্টকে করেছেন তিনি বলেছেন যে আমাদের চাকরির ক্ষেত্রে উইদাউট ইন্টারভিউ এবং কোনো কিছু ছাড়া চাকরি দেওয়া হয়েছে যে চাকরি সম্পূর্ণভাবে অবৈধ কোয়ালিফাইডদের দেওয়া হয়নি শুধুমাত্র নিজের পার্টির লোককে দিয়ে এখানে যারা গুরুত্বপূর্ণ মেধাবী ছাত্রছাত্রী তাদেরকে বঞ্চিত করা হয়েছে এবং দিল্লির উদ্দেশ্য তার বক্তব্য এখানে তিনি কাজ করতে চান তিনি মুখ বন্ধ করে থাকতে পারবেন না তিনি যেটা সত্যি সেটা তিনি তুলে ধরবেন যেটা বাস্তব সেটা তিনি তুলে ধরবেন এবার যেটাই হোক না কেন তিনি কঠিন বাস্তবের মুখোমুখি দাঁড়িয়ে সব সময় কথা বলতে আমরা দেখেছি যেটা প্রশংসনীয় সেটাকে তিনি বলবেন যেটা অবৈধ সেটাকে তিনি অবৈধ বলবেন তার যে অধিকার তার যে চাওয়া পাওয়া দিল্লির সাথে তার যে সম্পর্ক এই যে অধিকারের জন্য তিনি যে স্বার্থের জন্য রাজনীতি করেন না সেটা তিনি তুলে ধরেছেন স্পষ্টভাবে তিনি বলেছেন সবাই মিলে প্রেশার ক্রিয়েট করতে হবে তাহলে আমরা আমাদের অধিকার পাব দিল্লির কাছে সমস্ত দাবি তুলে ধরেছেন আমাদের প্রেশার ক্রিয়েট করতে হবে তাদের এবং রাজ্যে বামফরণকে ফ্রন্টকে তুলুধুনু করেছেন তাদের যে কোয়ালিফাইডদের দেওয়া হয়নি অর্থাৎ যারা মেধাবী তাদেরকে মেধাকে গুরুত্ব দেওয়া হয়নি তার জন্য আজ এই পরিস্থিতি বিভিন্ন ক্ষেত্রে চাকরির ক্ষেত্রে এবং তিনি আরও তুলে ধরেছেন এ রাজ্যের বেকারত্ব সৃষ্টি করার পেছনে দায়ী হচ্ছে সিপিআইএম মহারাজ তাও তাও বলেছেন এখন আমি চুপ করে থাকতে পারবো না যা বলার তা আমি বলবো সেটা কেউ মেনে নেবে কিংবা নেবে না এটা একান্তই তার ব্যাপার কিন্তু যদি মরে যায় তখন প্রশ্ন উঠবে কি করেছো তিপ্রাসার জন্য কি করেছো রাজ্যের জন্য এই প্রশ্নগুলো ওঠার আগেই আমি তিপ্রাসাকে কিছু দিয়ে যেতে চাই এবং দিল্লি থেকে আদায় করতে চাই যে বাচ্চা সঠিক শিক্ষা পাবে না সেই বাচ্চা আগামী দিনে পিছিয়ে থাকবে কেন বাচ্চারা পিছিয়ে থাকবে তাদেরকে পিছিয়ে রাখব কেন পয়সা আছে আমাদের সমস্ত কিছু আছে আমরা রাজ্যের বাসিন্দার তাই আমাদের অধিকার আমরা আদায় করব প্রেশার ক্রিয়েট করে তাই দিল্লির উপর আরও একবার চাপ প্রেশার অ্যাডেসি নির্বাচনের আগে মহারাজ প্রদ্যুতের এই বক্তব্য অত্যন্ত গুরুত্বপূর্ণ একদিকে বামফ্রন্টকে তুলুধুনু করেছেন অন্যদিকে দিল্লির উপর প্রেশার ক্রিয়েট করেছেন মহারাজকে কাজ করতে দেওয়া হচ্ছে না তিনি এখানে কাজ করার জন্য রয়েছেন তিনি সত্যের মুখামুখী দাঁড়িয়ে বাস্তবটাকে তুলে ধরবেন সবার সামনে তার বক্তব্য আপনারা শুনলেন আপনাদের মতামত জানাবেন কমেন্টস বক্সে থাকুন নিউজ ত্রিপুরা ওয়ান চ্যানেলের সাথে